สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 9 เดือน 6 2025 พี่น้อง หลังจากวานนี้ไถหว่านเรียบร้อย มามื้อนี้ก็เลยจ้างพ่อใหญ่อ้อย พ่อน้องหลีดมาฉีดยาฆ่าหญ้าให้พี่น้อง หมดท่งเลย เพิ่นว่า 500 เพราะว่าอิหยังก็ของเฮาหมด มีแต่เพิ่นนะ มีแต่เจ้าของ กายน่ะสิเป็นของเฮาหมด 500 พี่น้องเอ้ย แล้วแล้วไฮ่หนึ่ง 500 บาทพี่น้อง แล้วหมดท่งเนาะ นาเฮกตาร์ปลาย ประมาณ 6-7 ไร่เนาะ แล้วไปแล้วไฮ่หนึ่งพี่น้อง ฉีดตั้งแต่ข้าวบ่ทันได้ขึ้นเลย หว่านแล้ว แล้วก็ฉีดเลย คุมหญ้าเลย ข้าวเฮาจั่งได้กินอาหารเต็มที่ เราบ่ได้ปิดปากปิดดังเลย โอ้ เก่งขนาด เอาไปอยู่ทางพู้นพี่น้อง ทางนี้ลมมันอยากพัดมา ลมมันอยากพัดมาทางเฮาเนาะ มื้อเดียวให้แล้ว เพิ่นว่า โอ้โธ่ แล้วไปเลยสองไฮ่ ไฮ่ที่สามกำลังสิแล้วพี่น้อง เจ้าของบ่กล้าฉีดพี่น้องเอ้ย ย้าน ย้านยา ก็เลยให้พ่อใหญ่อ้อย พ่อน้องหลีดเพิ่นฉีดตลอดเนาะ ของไผเพิ่นก็ฉีด ก็เลยให้เพิ่นมาฉีดให้ 500 เพิ่นว่า จัดไปเพิ่นว่า โทรไปให้บ่าวดาวแหละ แชทไปให้บ่าวดาวบอกให้ แต่เพิ่นว่าบ่เห็นมาแล้ว ซอยๆมาผัด น้องน้ำโทรมาบอก มีแล้วบ่คนงาน ฉีดหญ้านั่นยัง พ่อใหญ่อ้อยสิไป มาโลด มาโลดว่ะ ให้เพิ่นมาเลย จักหน่อยหลายมื้อมันหญ้าสิขึ้นก่อนพี่น้องเอ้ย ฉีดก่อนมันเลย ถังละ 20 ลิตร 20 ลิตรสิได้เท่าใดเนาะ สิได้นาจักไฮ่ เพิ่นให้แก่ใส่รถไถลงมาพุ้น น้ำก็ได้ ย่านมันบ่พอ แล้วไปเลยสามไฮ่ ถ้าเบิ่งบัดผลผลิตพี่น้องสิงามส่ำใดเนาะ เขาก็สีดคือกันพุ้น แต่เขาเจ้านะเข้าขึ้นเลย เข้าจนงามเลย แล้วแต่เนาะ แล้วแต่สูตรไผสูตรลาวบ่คือกัน อันนั้นเข้าเพิ่นงามแล้ว เพิ่นกำลังสีดทางนั้นก็ได้ ไผๆ ก็เห็นนาหว่านหลายพี่น้องเอ้ย ปีนี้ นี่แต่นาหว่าน เคิ่งท่งผู้แถวนี้ก็ได้ เขาเจ้าหว่าน ได้ละสี่ไฮ่ เพิ่นสิมาไฮ่นี้นะบัดนี้ ได้ละสี่ไฮ่ หรือว่าน้ำมืดบ่ แดดเด้อ แดดเด้อ อย่าว่าครึ้มเด้อ เขาเจ้าว่าคันแดดละฉีดละหญ้ามันจั่งตาย คันครึ้มฝนบ่ได้ คันฝนตกบ่ได้ เพราะว่าน้ำมาล้างยาไปหมด ต้องแดดๆ ยามันจั่งสิเข้าเนื้อเข้าหนัง กะว่ายังเหลือจักลิตรบ่ น้ำนั้นยังเหลือจักลิตรกะว่า แต่ว่ายังหลายอยู่บ่ ยังหนักอยู่บ่ เออ จักหน่อยก็สิเมือเอา คันสิดำกับ มันค่าใช้จ่ายหลายพี่น้องเอ้ย อันนี้ก็เฮ็ดไปเฮ็ดมาก็เริ่มหลายเลยเด้นี่ ทุกอย่างมันก็ต้องลงทุนเนาะ คันบ่ลงทุนก็บ่ได้ เฮ็ดหยังก็ต้องมีการลงทุน ตัวใดที่เฮาเฮ็ดเองบ่ได้ก็ให้เขาเจ้าเฮ็ดให้ บ่เคยฉีดจักเทื่อ ย่านสลบ ย่านน็อกเนาะ ลาวยังว่าลาวฉีดคู่ปีคู่ปี ของไผลาวก็ไปฉีดหมดแถวบ้านนาโมงนี่ ว่าแต่มีงานให้ลาวเฮ็ด ทั่วราชอาณาจักรเลยลาวเฮ็ด อาณาจักรลาว ลาวสามารถฉีดให้ได้หมด หาเอาน้ำมาให้ลาวก่อนพี่น้อง คลิปนี้ก็ขอลาไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบคุณขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเขยหล่า สบายดี